ఇండియా న్యూస్ తెలుగు, ఇది చీకటి వెలుగు. నమస్కారం, ఉమ్మడి న్యూస్ కి స్వాగతం. నా పేరు సంధ్య. మహబూబ్ నగర్ జిల్లా కేంద్రంలోని పాలిటెక్నిక్ సమీపంలో గల సర్వే నంబర్ 764లో గల అతి పురాతనమైన కలంద శ్మశాన వాటిక భూమిని ఆక్రమించడానికి దుండగులు మరోసారి విఫలమయ్యారు. కొద్ది రోజుల క్రితం తనను తాను అధికార పార్టీ నాయకుడిగా అభివర్ణించే నరేంద్ర అనే రాజకీయ నాయకుడు శ్మశాన వాటికలో నేల అంతస్తులో ఉన్న ఒక మహిళకు ఆ భూమిని అమ్మినాడు. అయితే దీనికి వ్యతిరేకంగా సోమవారం జిల్లా కలెక్టర్ మరియు మున్సిపల్ కమిషనర్ శ్మశాన వాటిక కమిటీ అధికారుల అపరిచితుడు ప్రాతినిధ్యం వహించారు. ఈ చర్యపై జిల్లా కలెక్టర్ ఈ భూమి నమోదును రద్దు చేయాలని ఆదేశించారు. కానీ ఈ రోజు మళ్లీ అదే వ్యక్తి చేత ప్రయత్నాలు జరిగాయి. అదే భూమిపై మోటార్ ఉంచడం ద్వారా చేతిలో ఉన్న సమాధిని మోటార్ తో కప్పేలా చేశారు. ఈ స్థలానికి చేరుకున్న తర్వాత కవాజాఫియా ఉద్దీన్ అన్వా పాషా నేతృత్వంలోని ప్రతినిధి బృందం జిల్లా అధ్యక్షుడు మజ్లిస్ పార్టీ అధ్యక్షుడు అబ్దుల్ హాది, న్యాయవాది మహమ్మద్ మోహ్సిన్స్ ఖాన్, మక్సూద్ బిఎన్ ఈ విషయంలో దీనిపై సర్కిల్ ఇన్స్పెక్టర్ కి కంప్లైంట్ ఇవ్వడంతో తక్షణ చర్యలు తీసుకుంటానని హామీ ఇచ్చారు. కుచ్ దిన్ ఖబ్ల్ ఇసి అరాజీ కో ఎక్ ఖానీ అరాజీ పట్టా అరాజీ ఖరార్ దేతే హువే ఇస్ అరాజీ పర్ ఘర్ కి తామీర్ కే లియే ఎక్ ఖాతున్ కి జానిబ్ సే మహకమ బల్దియా మే ఘర్ కి తామీర్ కి ఇజాజత్నామా హాసిల్ కియా గయా థా. లేకిన్ జబ్ యహాన్ కే ఖబ్రస్తాన్ కే తహఫుజ్ కమిటీ కే ఉహదేదారోన్ కో ఔర్ జిలా వక్ఫ్ కమిటీ కే इंस्पेक्टर आइडर को इस बात का इल्म हुआ तो उन्होंने उस वक्त जिला कलेक्टर और महकमे बल्दिया के आलोदारों को ये बताया कि ये अराजी दरअसल खबरस्तान की अराजी है. खबरस्तान खलंदर शाह की जो एक 500 साल कदीम खबरस्तान है, जो शहर अहमदनगर का सबसे कदीम खबरस्तान है और काफ़ी मुहित अराजी पर यह खबरस्तान मौजूद है. कम अज़ कम 7.5 एकड़ अराजी पर यह खबरस्तान मौजूद है. लेकिन अरसे दराज से इस खबरस्तान की खबरों को मिसमार करते हुए आहिस्ता सा इसी तरह इन पर कब्जा करते हुए यहाँ पर मकान तामीर किए गए हैं और तकरीबन 2 से 3 एकड़ अराजी पर अब इस खबरस्तान की मकान तैयार हो चुके हैं. लेकिन जो अराजी खुली है उस अराजी के तहफ़ के लिए यहाँ की खबरस्तान तहफ़ कमेटी जद्दोजहद कर रही है. अलावा उसके कुछ लोग उनकी इतनी जुरत हो गई है कि वो खबरों को मिसमार करते हुए इस तरह मरम डालकर पहले इस अराजी पर से जो मौजूद खबरें हैं उन खबरों को ख़त्म कर देते हैं, फिर उसके बाद इस पर कब्जा करते हुए मकान की तामीर करने की कोशिश करते हैं. लेकिन हाल ही में इनकी इस कोशिश को नाकाम बना दिया गया था और महकमे बल्दिया ने वो इजाज़तनामा भी मनसूख कर दिया गया था और जिला कलेक्टर की जानिब से भी इसके खिलाफ सख्त नोट लिया गया था. लेकिन फिर उसके बावजूद फिर एक बार इस अराजी पर मरम डालकर और यहाँ पर जो है सो कड़ियाँ गाट कर यहाँ पर सील पत्थर की सीलें गाट कर फिर इस अराजी पर कब्जा करने की दोबारा कोशिश की जा रही है. जो कि अब यहाँ पर हमारे साथ खबरस्तान तहफ़ कमेटी के अहदेदार मौजूद हैं और वो अब इस अराजी का मुआयना करने के लिए आए हैं और इस खुशूस में वो चाहते हैं कि आला अहदेदारों तक इनकी बात पहुँचाएँ. आइए इस खुशूस में हम बात करते हैं खबरस्तान कमेटी के जिम्मेदारान से कि वो किस तरह का इकदाम करेंगे आगे चलकर. शाह खलंदर सा खबरस्तान जो है एक पुराना खबरस्तान है जिसमें महबूबनगर के पुराने हस्तियां हैं. मैं जिनके मरहूइन हैं उनसे गुजारिश कर रहा हूं कि खबरस्तान को खबरों को मिसमार करके कब्जा करने की कोशिश की जा रही है. लिहाजा आप लोगों से गुजारिश है जिनके मरहूइन हैं वो और महबूबनगर के मुसलमानों से ख़ास तौर पे मेरी गुजारिश है कि इसके बावजूद भी कब्जा हो रहा है इन ये कब्जेदारा जो ऑक्यूपाई कर रहे हैं उनके खिलाफ हम कानूनी कार्रवाई करेंगे और हो सका तो सभी लोगों से अपील कर रहे हैं कि सब मिलकर कलेक्टर साहब से और यहाँ के मिनिस्टर साहब से मिलकर इसका तहफ़ करेंगे. मेरो ख्वाजा फयाजुद्दीन अनवर पाशा इपुन में नीलबड़ी जगह 764/1/2 गजिट लोना खबरस्तान 253 संवत्सराल पुरा पात खबरस्तान इदी इकड़ा कुंतमंदी ల్యాండ్ గ్రాబర్లు ఇక్కడ ఉన్నవాళ్లే. అతని పేరు నరేందర్, టిఆర్ఎస్ నాయకుడు అంట. అతను
ఈ గోరిలను ఖరాబ్ చేసి ప్లాట్లు చేసి అమ్ముతా ఉన్నాడు. ఇంతకు ముందు కూడా పోయిన 6 మంత్స్ బ్యాక్ ఇతను ఒకనికి అమ్మినాడు. అతని పేరు శ్రీదేవి, వైఫ్ ఆఫ్ వెంకటేష్. లక్ష్మీదేవి ఏదో ఉండే లక్ష్మీ ప్రియ. ఆ కలెక్టర్ గారికి మేము కంప్లైంట్ చేస్తే ఆమె రిజిస్ట్రేషన్ కూడా క్యాన్సిల్ అయింది. మళ్ళీ ఈ నరేందర్ ఇక్కడ మొర్రమేసి అప్పుడు మున్సిపాలిటీ వాళ్ళు కూడా వచ్చి చెప్పినారు ఇక్కడ ఏం కట్టొద్దు, ఎవరు రావద్దు, ఇది ఖబరస్థాన్ అని చెప్పాక కూడా మళ్ళీ ఇక్కడ మొర్రమేసి మళ్ళీ ప్లాట్ చేసి అమ్మడానికి ప్రయత్నం చేస్తూ ఉన్నాడు. ఇంతకుముందు కూడా మేము ఆల్రెడీ కంప్లైంట్ చేసినాం, మున్సిపాలిటీ చేసినాం, రిజిస్ట్రేషన్ ఆఫీస్కి చేసినాం, అందరికీ పోలీసులో చేసినాం. సిఐ గారు, 1 టౌన్ సిఐ గారు మోహమాయన చేసి అతనికి వార్నింగ్ కూడా ఇచ్చారు ఇక్కడ ఏమి చేయవద్దని చెప్పి. అయినప్పటికీ కూడా మళ్ళీ అదే పని చేస్తూ ఉన్నాడు. దీనిపైన చర్య, కఠిన చర్య తీసుకోవాలి. రేపే మేము మొత్తం ముస్లింస్ కూర్చొని మళ్ళీ ఒక మీటింగ్ చేసుకొని మా ఖబరస్థాన్ ప్రొటెక్ట్ చేయాలి అని చెప్పి మళ్ళీ ఒక రిప్రజెంటేషన్ కలెక్టర్ గారికి, ఎస్పీ గారికి, డిఎస్పీ గారికి ఇచ్చి ఆ తర్వాత ఒకవేళ ఏమి జరగకపోతే ధర్నా నిర్ణయించుకొని మేము దీని కొరకు హైదరాబాద్ అన్న పోయి మళ్ళీ అవకాబ్ బోర్డులో కానీ అక్కడ కానీ మేము కంప్లైంట్ చేసి దీన్ని సేవ్ చేయడానికి ప్రయత్నం చేస్తాం. ఇప్పుడు మేము తొందరలోనే దీనికి కంపౌండ్ వాల్ కట్టాలని కూడా ఆలోచనలో ఉన్నాం. దాంట్లో కూడా మహబూబ్ నగర్ ముస్లింస్ అందరితో నా మనవి ఏంటంటే అందరు కూడా కోఆపరేట్ చేయాలి, మన ఖబరస్థాన్ మనం కాపాడుకోవాలని చెప్పి. ఇతను ఎవరైతే ఇక్కడ ఖబరస్థాన్ గోరిలను ఖరాబ్ చేసి ప్లాట్ చేసి ఎంతా ఉన్నారో, ధ్వంసం చేసి ప్లాట్ చేసి చెప్తున్నారు, దానిపైన కఠిన చర్య తీసుకోవాలని చెప్పి మేము ఎస్పీ గారిని, సిఐ గారిని, టౌన్ సిఐ గారిని, డిఎస్పీ గారిని డిమాండ్ చేస్తున్నాం. ఇస్ ఖుసూస్ మే ఖుసూసి తవజ్జో దేతే హుయే కడే ఇక్దామాత్ కియే జాయే తాకీ ఆయిందా బార్ ఫిర్ కిసీ కీ జురత్ నా హో సకే కీ ఇస్ అరాజీ పర్ ఖబ్జా కియా జా సకే. వీడియో జర్నలిస్ట్ అబ్దుల్ తౌహీద్ కే సాథ్ మే ముతఖి హుసైన్, సిటీ ఇండియా న్యూస్, హక్ కీ ఆవాజ్. వసీం రిజ్వీ ఎఫ్ఐఆర్ నమోదు చేయాలని హజ్రత్ అల్లామా సయ్యద్ అబ్దుల్ రజాక్ షా కాద్రి సజ్జాదా నషీన్ దర్గా హజ్రత్ మర్దాన్ అలీ షా సాహిబ్ నేతృత్వంలోని మహబూబ్ నగర్ జిల్లా డిఎస్పీ 2 టౌన్ సిఐని వినతి పత్రాన్ని అందజేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ముస్లిం ప్రతినిధి బృందం పవిత్ర ఖురాన్ దైవ దూషణకు వ్యతిరేకంగా శపించబడిన వసీం రిజ్వీపై ఎఫ్ఐఆర్ నమోదు చట్టపరంగా వెంటనే చర్యలు తీసుకోవాలని డిమాండ్ చేశారు. అనంతరం విలేకరులతో మాట్లాడుతూ హజ్రత్ అల్లామా సయ్యద్ అబ్దుల్ రజాక్ షా కాద్రి మాట్లాడుతూ ఖురాన్ దేవుని సందేశం మరియు ముస్లింలు అందరికీ ఈ పుస్తకంపై పూర్తి విశ్వాసం ఉంది మరియు తీర్పు రోజు వరకు ఉదయం పవిత్ర ఖురాన్ అని నమ్ముతారు, దాన్ని సవరించడం సాధ్యం కాదని తెలిపారు. కార్యక్రమంలో ఫయాజ్ ఉద్దీన్ అన్వా పాషా, అబ్దుల్ జిల్లా మాడీ అడ్వాక్ మహమూద్ మొహసిన్ ఖాన్, టిఆర్ఎస్ మక్సూద్ బిన్ అహ్మద్ జాకి, అడ్వకేట్ ప్రెసిడెంట్ యూత్ మజ్లిస్ మీర్జా కుదూస్ బేగ్, ప్రెసిడెంట్ డిస్ట్రిక్ట్ ముస్లిం లీగ్ సయ్యద్ సదాతుల్లా హుస్సేనీ భల్దీ, ఫ్లోర్ లీడర్ మజ్లిస్ మహమూద్ తకీ ఉద్దీన్, మహమూద్ జునైద్, మహమ్మద్ షరీఫ్ జైద్ కాద్రి, మహమ్మద్ ఇలియాస్ ముజాహిద్, మహమ్మద్ సబీర్ కాద్రి తదితరులు పాల్గొన్నారు. మహబూబ్ నగర్ కే కుల్ జమాతి తమామ్ అఫరాద్ ఆజ్ డిఎస్పీ సాహెబ్ కే పాస్ ఎక్ మెమోరల్ కే దరఖాస్త్ దియే హై కే వసీం రిజ్వీ కంబخت ఖురాన్ కే తాల్లుక్ సే జో బయానాత్ దియా హై హర్ హాల్ హర్ దో మా మే ఎక్ నయీ ఫిత్ నయా ఫిత్నా హై హమారే ముల్క్ మే పైదా హోతా హై హమారా ముల్క్ తమామ్ మజాహిబ్ కా గహవారా హై జహాన్ పర్ హర్ మజ్హబ్ కు ఫూల్నా ఫల్నా జరూరీ హై చాహే వో హిందూ మత హో, ఇస్లాం హో, సిక్ అజమ్ హో, యే ఈసాయియత్ హో, తమామ్ లోగా ఇస్మే అబ్ సబ్సే పహలే ముఖద్దస్ బాత్ యే బడీ బాత్ యే హై కి హమారీ ముఖద్దస్ కితాబ్ పర్ హమలా కియా హై వో జో ఆజ్ తక్ ఖియామత్ తక్ నా ఉస్కా హర్ఫ్ బదలేంగా, నా జేర్ బదలేంగా, నా జబర్ బదలేంగా, నా పేష్ బదలేంగా. కమ్ వక్త్ కో హమ్ అర్బాబ్ మజాజ్ సే దరఖాస్త్ కర్తే హై చాహే యే స్టేట్ హుకూమత్ హో, మర్కజీ హుకూమత్ హో, ఉస్ కమ్ వక్త్ కో సఖ్త్ సఖ్త్ సజా ది జాయే ఔర్ సారీ దునియా ఉస్కి సజా కో దేకే ఇబ్రత్ హాసిల్ కరే కి ఆయిందా హమ్ ఐసా కిసీ మజ్హబ్ మే కోయి ముదాఖలత్ నహీ కరేంగే. ఏక్ మల్లూన్ నే ఖురాన్ షరీఫ్ కే ఖిలాఫ్ సుప్రీం కోర్ట్ పే దరఖాస్త్ డాల్నే కి జురత్ కీ హై లేకిన్ అభీ దరఖాస్త్ సుప్రీం కోర్ట్ ఖుబూల్ నహీ కీ లేకిన్ ఇస్కా యే ఇక్దామ్
जो कोविड वायरस है उससे खतरनाक है और हमारे मुल्क की सालिमियत फिरकावाराना हमांगी और भाईचारे को नुकसान पहुंचाने वाला अमल है। इससे सिर्फ मुसलमानों के दिल हटते हुए बल्कि कुरान शरीफ आलमी तौर पर आलमी मुसलमानों की किताब है। इस मामले में हुकूमत अगर ज़रा भी उस मजलूम को छूट देती है तो गड़बड़ हिंदुस्तान में नहीं बल्कि पूरे आलमी तौर पर गड़बड़ होने का कभी अंदेशा है। हमें मालूम है सब लोग अच्छी तरीके से वाकिफ हैं। आज महबूब नगर के पूरे मुसलमान आल पार्टी मिलकर पुलिस डीएसपी की ऑफिस पहुंचकर मलून वसीम रजवी के खिलाफ शिकायत दर्ज करवाए हैं, जिसमें ये गुजारिश की गई है कि उन्होंने मलून वसीम रजवी ने जिस तरीके से कुरान के आयतों को हिफ्ज़ करने के ताल्लुक से सुप्रीम कोर्ट में दरख्वास्त दायर की, उसके खिलाफ पूरी दुनिया के मुसलमान भड़क तमाम पार्टियों के कायदीन और तंजीमों के जिम्मेदार और सभी हजरात मिलकर डीएसपी साहब से मुलाकात की और बीजेपी की आरएसएस का कुत्ता वसीम रजवी जो घिनौनी हरकत करा है उसके खिलाफ शिकायत दर्ज कराए हैं। इंशाल्लाह डीएसपी साहब एफआईआर दर्ज करने का वादा किए हैं। हमने डीएसपी साहब से कहा है कि अगर आप एफआईआर दर्ज नहीं करते हैं तो मुसलमान काफ़ी जज्बात में हैं, नौजवान ख़ास तौर पे, तो लिहाजा जुमा के दिन रैली निकालेंगे। अगर आप एफआईआर दर्ज कर रहे हैं तो रैली इंशाल्लाह नहीं निकलेगी, तो लिहाजा बिस्मिल्लाह रहमान रहीम। यकीनन जो काम वसीम रजवी ने किया है जिसकी जितनी मजम्मत की जाए उतनी कम है, चूँकि मुसलमान माशी तरीके से परेशान हैं, लेकिन कभी भी उसके मजहब में या इस्लाम में मदाखलत करने की बात की गई तो तमाम लोग अपनी मईशत को भूल के अच्छे बड़े उम्र रसीदा नौजवान और तालीम याफ्ता और साथ ही साथ दौलतमंद लोग यहाँ आएंगे। आप देखिए तमाशा, सुप्रीम कोर्ट में इसने एक पिल फाइल की थी। अक्सर ये देखा जाता था, सुप्रीम कोर्ट की एक अपनी तारीख है, वेर एवर ए पिल इज़ फाइल्ड इफ द एपेक्स कोर्ट फील्स एंड डिस्कार्डेड इट विल इम्पोज हेवी फाइन टू दैट पिटिशनर सो दैट सच पिटिशन शल नॉट बी फाइल्ड इन फ्यूचर एंड शुड नॉट वेस्ट द प्रीशियस टाइम ऑफ द जुडिशरी। तो इस मामले में इस मलून को खाली छोड़ दिया गया है। अगर इसको हैवी फाइन अगर 1 करोड़ 2 करोड़ 10 करोड़ अगर इसके ऊपर डाला जाता तो ऐसे फितने फिर आगे नहीं बढ़ सकते थे। चूंकि कानून हमारा दस्तूर इतना अच्छा दस्तूर है हिंदुस्तान का, जहां ऐसे मामलात के लिए भी बाज़ाब्ता बताया गया है कि मल्टीपल एफआईआर्स दर्ज किए जा सकते हैं, जहां पर आपके एहसास मजरू होते हैं वहां पे आप अपने एसएचओ अपने सुपरिटेंडेंट पुलिस डिप्टी सुपरिटेंडेंट पुलिस से मिलकर आप दरख्वास्त दें और उस पर एफआईआर करा सकते हैं। మహబూబ్ నగర్ జిల్లా కేంద్రంలో ఆల్ ఇండియా బ్యాంక్ సమ్మెకు మద్దతుగా సమ్మె నిర్వహించారు. పార్లమెంట్లో ప్రవేశపెట్టిన ప్రభుత్వ బ్యాంకుల ప్రైవేట్ ఎయిడ్ చేయడానికి బిల్లుకు వ్యతిరేకంగా దేశవ్యాప్తంగా నేడు రేపు ప్రభుత్వ రంగ బ్యాంకులు సమ్మె చేపట్టారు. 2 ప్రభుత్వ రంగ బ్యాంకుల్ని ప్రైవేటీకరించనున్నట్లు కేంద్ర ప్రభుత్వం ప్రకటించిన నేపథ్యంలో యునైటెడ్ ఫోరం ఆఫ్ బ్యాంక్ యూనియన్ సమ్మెకు పిలుపునిచ్చింది. సమ్మె కారణంగా 2 రోజుల పాటు బ్యాంకింగ్ సేవలు నిలిచిపోయే విధానంగా సమ్మెలో వివిధ ప్రభుత్వ రంగ బ్యాంకులకు చెందిన 10 లక్షల
మంది ఉద్యోగులు అధికారులు పాల్గొంటారు. హెచ్డిఎఫ్సి, యాక్సిస్, కోటక్ మహీంద్రా, ఐసిఐసిఐ వంటి ప్రైవేట్ బ్యాంకులు మాత్రం యథాతథంగా పనిచేస్తాయి. ప్రైవేటు బ్యాంకులపై సమ్మె ప్రభావం లేదు. ప్రభుత్వ రంగ బ్యాంకులకు చెందిన 9 ఉద్యోగ సంఘాల వేదిక యునైటెడ్ ఫోరం ఆఫ్ బ్యాంక్ యూనియన్స్ ఈ సమ్మెకు పిలుపునిచ్చింది. ఇప్పటికే కేంద్రం ఐడిబిఐ బ్యాంకును ప్రైవేటీకరించగా మరో బ్యాంకుల్ని కూడా ఇదే బాటలో ప్రైవేట్ పరం చేసేందుకు సిద్ధమైంది. బ్యాంక్ కార్మికులు పేర్కొన్నారు. తక్షణమే ఆ బిల్లును రద్దు చేయాలని బ్యాంక్ కార్మికులు విజ్ఞప్తి చేశారు. రైతులకి అలాగే పరిశ్రమలు పెట్టే వాళ్ళకి వీళ్ళందరికీ తగిన విధంగా సపోర్ట్ చేయాలి. వేరే వాళ్ళ మీద ఆధారపడినటువంటి ఆర్థిక వనరులు చేకూరాయా? శక్తి కానీ రాకుండానే అతనికి ఇచ్చినటువంటి సపోర్ట్ ను తీసేస్తే ఆ వ్యక్తి పరిగెత్తగలడా? ఇది నా బ్యాంకు, ఇది నా దేశం బ్యాంకు అని చెప్పుకునే బ్యాంకులు రావు మనకి. వసీం రిజ్వీని కఠోరమైన శిక్ష విధించాలని మహబూబ్ నగర్ జిల్లా జమాతే అహ్లే హదీస్ సంఘం నాయకుడు నెమత్తుల్లా కోరారు. మహబూబ్ నగర్ జిల్లా కేంద్రంలోని జామియాట్ అహ్లే హదీస్ కాంప్లెక్స్ లో విలేకరుల సమావేశం నిర్వహించారు. ఈ సమావేశంలో మౌలానా హసన్ బేగ్ మెరతి మాట్లాడుతూ వసీం రిజ్వీ యొక్క అభిప్రాయాల్ని మరియు భావజాలాల్ని తిరస్కరించడం అని ఆయన అన్నారు. పవిత్ర ఖురాన్ లోని 26 శ్లోకాలకు సంబంధించి రిజ్వీ సుప్రీంకోర్టులో పిటిషన్ దాఖలు చేశారు. ఖురాన్ దేవుని పుస్తకం మరియు గమ్యం, దేవుడి నుంచి వచ్చింది, ఒక్క పదం లేదా పద్యం కూడా వక్రీకరించబడదు అని పేర్కొన్నారు. కార్యక్రమంలో జిల్లా అమీర్ నెమతుల్లా, స్థానిక అమీర్ మహమ్మద్ సలీముద్దీన్, జామియాట్ సభ్యులు మొహమ్మద్ జహింగి, అబూ తాహిద్ సిద్దికి తదితరులు పాల్గొన్నారు. أعوذ بالله من الشيطان اللعين الرجيم من همزه ونفثه ونفثه إنا نحن نزلنا الذكر وإنا له لحافظون. محترم سامعین عزام, گزشتہ دنوں سے ایک شخص جس کا نام وسیم رضوی ہے, جو لکھنؤ اتر پردیش کا رہائشی ہے, اس نے قرآن مقدس کے بارے میں ایسی باتیں کی ہیں جو کہ انتہائی نازیبا ہیں اور جس سے تمام اہل سنت والجماعت کے مسالک کے لوگوں کو, ان کے دلوں کو ٹھیس پہنچی ہے, ان کے جذبات مجروح ہوئے ہیں. رہی بات وسیم کی کہ وہ مسلکاً شیعہ ہے, لیکن شیعہ تمام مسالک کے لوگ اور جتنے شیعوں کی فرقے ہیں انہوں نے بھی اس کے اس مکروہ بیان اور اس کے ناپاک سازش کی سختی کے ساتھ تردید کی ہے, بلکہ بعض ان کے لوگوں نے اس کو منافق بھی کہا ہے اور کافر میں اس کو شمار کر دیا ہے. یہ بندہ وقفے وقفے سے مسلمانوں کے درمیان میں تفرقہ پیدا کرنے کے لیے اور ایک امن و شانتی کے ماحول کو خراب کرنے کے لیے عجیب و غریب قسم کے بیانات دیتا چلا آ رہا ہے. ہمارا مسلک اہل سنت والجماعت کے تمام فرقوں کا یہ عقیدہ ہے کہ قرآن منزل من اللہ ہے, یہ اللہ کی طرف سے نازل شدہ ہے. వనపర్తి జిల్లా చిన్నంభావి మండలం అమ్మాయిపల్లి వెలగొండ గ్రామం మధ్యలో సోమవారం ఘోర రోడ్డు ప్రమాదం చోటు చేసుకుంది. స్థానికులు తెలిపిన వివరాల ప్రకారం అమ్మాయి పల్లి గ్రామానికి చెందిన ఇద్దరు అన్నదమ్ములు, రాజశేఖర్ 52 సంవత్సరాలు, సాయిరెడ్డి 46 సంవత్సరాలు, వాళ్ళు పొలం దగ్గర పనులు ముగించుకొని తిరిగి వస్తూ ఉండగా పెబ్బేరు దగ్గర వీరిని బొలేరో వాహనం ఢీకొట్టింది. బొలేరో వాహనం ఢీకొనడంతో ఇద్దరు అన్నదమ్ములు అక్కడికక్కడే ప్రాణాలు విడిచారు. వీరిని ఢీకొట్టిన బొలేరో వాహనం కూడా పడింది. బొలేరో వాహనం డ్రైవర్ కి గాయాలు కావడంతో సమీప ఆసుపత్రికి తరలించారు. అన్నదమ్ములు మృతి చెందడంతో వారి కుటుంబంలో విషాద ఛాయలు అలుముకున్నాయి.
జీకే మాస్టర్ షో తోకన్ కరాటే డూ ఇండియా వారి ఆధ్వర్యంలో జెచ్చర్ల పట్టణంలోని లయన్స్ క్లబ్ లో మాస్టర్ సయ్యద్ అష్వక్ నిర్వహించిన బెల్ట్ గ్రేడింగ్ టెస్ట్ లో బాలబాలికలు పాల్గొని చక్కటి ప్రతిభను కనబర్చి బెల్ట్ సర్టిఫికేట్లు అందుకున్నారని మాస్టర్ తెలిపారు. కార్యక్రమానికి చీఫ్ ఎగ్జామ్స్ ఇయర్ మాస్టర్ ఇలియాస్ పాల్గొని ఈ బెల్ట్ గ్రేడింగ్ టెస్ట్ కి దాదాపు 80 మంది విద్యార్థులు పాల్గొన్నారని తెలియజేశారు. విద్యార్థి విద్యార్థులకు కాటాస్ పంచెస్ కిక్స్ మరెన్నో విభాగాల్లో ప్రతిభ కనపరిచారని తెలిపారు. కార్యక్రమానికి ముఖ్య అతిథులుగా మార్కెట్ డైరెక్టర్ హబీబా, టీఆర్ఎస్ నాయకులు రవిశంకర్, హఫీజ్ ఉర్ రెహమాన్, విఐపీ బ్లాక్ బెల్ట్ ఆర్గనైజేషన్ జనరల్ సెక్రటరీ ప్రశాంత్ రెడ్డి, విఐపీ ట్రెజరర్ కె కిరణ్ పాల్గొని విద్యార్థులకు బెల్ట్ సర్టిఫికేట్ అందించారు. వారు మాట్లాడుతూ విద్యార్థి విద్యార్థులకు కరాటే చాలా అవసరమని, శారీరకంగా మానసికంగా ఆరోగ్యంగా ఉండడానికి చాలా ఉపయోగపడుతుందని వారు తెలియజేశారు. చిన్న వయసులో కరాటే నేర్చుకోవడం ద్వారా ఆరోగ్యంగా ఉండడమే కాక తమకు తాము రక్షించుకోవడానికి ఎంతో ఉపయోగపడుతుందని, అదే విధంగా ఒలింపిక్ లో చేర్చడం ద్వారా స్పోర్ట్స్ కోటా కింద ఉద్యోగంపై పై చదువులకు కూడా ఉపయోగపడుతుందని వారు తెలియజేశారు. అదేవిధంగా 11వ తారీఖున జెచ్చర్ల పట్టణంలో నిర్వహించబోయే సిఎల్ఆర్ జాతీయ స్థాయి ఓపెన్ కరాటే పోటీలకు అందరూ విజయవంతం చేయాలని, కార్యక్రమానికి ముఖ్య అతిథిగా మాజీ మంత్రివర్యులు ఎమ్మెల్యే డాక్టర్ లక్ష్మారెడ్డి పాల్గొంటారని తెలియజేశారు. ఇంతటితో ఉమ్మడి న్యూస్ సమాప్తం. తిరిగి ప్రసారమయ్యే న్యూస్ లో మళ్లీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.